ফুড়িন তোর বাপ দুনিয়াত না থাকলে ফুড়িন অবহেলা অই যায়। দুনিয়াত যুদি জানি, যেন ফুড়িনতরে বিয়া না দিয়া ঘরো রাখা যাইতো, তে দুনিয়াত কুনু বাপে নাই তার ফুড়ি বিয়া দিতো না। সালাম আলাইকুম। কিতার লাগি এখন? আখতা ই ফুয়তিখান চিনলা কিলা? কিতার লাগি আইছইন? না, আইলাম বইনগুরে দেখাত। বাক্কা দিন আইছি না বইনগুরে দেখাত। ও কইলাম বইনগুরে দেখিয়া যাই। আর লইয়া যাইমু গিয়া আপনে যদি দেইন। মানষর কাছ থাকি মনে অয় খবর পাইছো, বইন আইছে বালা অইয়া, অউ আই গেছো অখানো, নানি? আর বইন মরবার সময় যাওন দশা ঘরো, একটা দিন ফোন করিয়াও বইনর খবর লইলায় না, হসপিটালো তো যাওয়া দূরর কথা, আর এখন আইছো বইন নেবার। আমি আছলাম বিদেশ, আমি তো আর ইন থাকি আইতাম পারছি না, সময় পাইছি না, বুঝছইন? ও বাড়িত আইছি, আর কইলাম আগে আই আমার বইনগুতা আমি দেখিয়া যাই। ও আইছি বইনগুতা দেখাত, ও যদি দেও, তে লইয়া যাইতাম। বইন বেমার পড়বার আগে তো খুব ফোনে মিঠা মিঠা মাতিতায়, বইনর লগেও মাততায়, নিজর লগেও মাততায়। আর যে হুনলায় বইন ইগু বেমার পড়ি গেছে, ফোনও বাদ দিলাইলায়। তুমার আশপাশ যারা, আমার নিজর বন্ধু বান্ধব যারা, তারা তো আমারে খবর লর, বুলে, "তুমার পরিবারর খবর কিতা রে ভাই, কিতা করতায়, কিলা কিতা করতায়?" বিদেশ থাকি ইনো ফোন করিও খবর লইতা পারলায় না। মনো করছো পয়সা কড়ি খুজিলাইমু, আমি কিতা ভিখারি নি? পয়সা কড়ির লাগি অত তো ভিখারি অইছি না। তুমি যেন পয়সার চিন্তায় ফোন বাদ দিলাইছো, আর এখন আইছো বইন নেওয়াত নানি? যেবায় আইছো অবায় যাও, যেবায় আইছো অবায় যাও, বইন মারাইও না। মরবার সময় বইনর কুনু খবর নাই, আর এখন বইন বালা অই গেছে, অনো বইন মারাইরা আইতা নানি? যাও, যেবায় আইছো অবায় যাও। বইন ইগু মনো কয় আটকি গেছিল আপনাইনতর, অতার লাগি আমারে সমঝাইছো বেমার। ইতা যেছাতা অউক, আল্লায় বেমার আল্লায় দেইন। ইতা আমি আমার বালা করছি আর করমু। আর যাও, বইনর আর দরদ দেখাইও না, অবায় যেবায় আইছো অবায় বারইয়া যাও। যাও, বারইয়া যাও। আর সাইড সিটে জানি দেখি না। বইন আলার ঘরো বইন আলাইন। বইন মরি যার অনো একটা বার কুনুগুয়ে খবর লইতা পারলা না। আর আইজ বালা অই গেছে অনো আইয়া মায়া দেখারা। বইন মারাই যা, কুনুগুয়ে বায় আইও, সাইড সিটো আইও না। দিছি আইজ। আর কুনুদিন ইতারে ভাই কইস না। বেমার আজারর সময় ভাই বইনর খবর লইতা পারইন না, আর এখন বালা অওয়ার বাদে বইন বইন মারাইতরা। একবারে বালা করি কুদাই দিছি, ইতায় ফোন করলেও ফোন ধরিস না, বিজি লাগাইয়া রাখ। আরে আল্লাহ, বইনর বাড়ি গিয়া বড় মনো দুখ পাইলাম। ইস, মনো বড় কষ্ট লাগের। ই মানুষ এনর বাড়ি কানো? ই মানুষ তো আমরা গাঁওত দেখছি না। দেখি জিকাইছইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে তো চিনলাম না, আপনে তো আমরার গাঁওর না, কই থাকি আইছো? জি না, আমি আপনাইনতর গাঁওর না, আমি বাক্কা দূরই থাকি আইছি। আমার বাড়ি অইলো গিয়া ফকির বাজার। ইনো কার বাড়ি আইছো বুঝাইলাম না। আপনাইনতর গাঁওর জন রমজান, ও তান লগে আমার বইনগু বিয়া দিছি। ও গেছলাম এখন আমার বইনগু আনাত, গেলে তাইন আমারে বইন দিলা না আর কি, বউত উচ্চ বাচ্চ মাতিছইন। আর মনো বড় খুব দুখ লাগছে আর কি। আপনে যাবা লাগতো না, আমরার গাঁওর মুসব্বির আলী বেটার গেছে যাওগি, তান গেছে গেলে সবতা অইবো, উপযুক্ত বিচার পাইবায়। তুমি আমরার গাঁওত শরম পাইয়া কেনে যাইতায়? আমি তো আর মুসব্বির আলী বেটা যেন কইতরায়, তানে তো আমি চিনি না। তে আমার লগখানে চলো, আমি তানে গিয়া কানো গিয়া পাইমু, ইতা তো আমি জানি আর না। আমার লগখানে চলো, তান গেছে আমারে লইয়াও। জি না, আমি যাবা লাগতো না। আপনে অউ বায় যাউক্কা, অউ সামনে দেখবা তান বওয়াত থাকইন দোকান এখানো। অনো গিয়া জিকাইবা মানে মুসব্বির আলী মানে বেটা কে অনো, বুঝছইন? মানে কইয়া দিবা। না রে বা ভাই, চলো আমার লগখানে চলো, অইলে আমি কারে গিয়া পাইমু আর কারে জিকার করমু। চলো আমার লগখানে। জি না, আপনে গেলেও অইবো, আমার খুব দরকার, যাইতাম একবার, বুঝছইন নি? আর বারইছি এখন, আপনে যাউক্কা, অনো পাইবা। যাইতা না আপনে? জি না। তে আর যাই আমি, হ্যাঁ? জি, জি, আচ্ছা। অনো জিকাইবা মানে মুসব্বির আলী বেটা কে, বুঝছইন নি? কইয়া দিবা, হ্যাঁ? যাই, অনো বেটা কইলে দোকান এখান। ও তো দোকান এখান দেখিয়ার। দেখি, ও চাচা এলো, নে, বেটা জিকার করিছে। আসসালামু আলাইকুম চাচা। বেশ মিঠা ভাই ইটা। ও চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আমরা চিনলাম না বা। জি না, ও এখন আইছলাম আর কি, বা কইছইন দোকানো বওয়াত থাকইন। আপনাইনতর গাঁওর ও মুসব্বির আলী বেটা, ও বেটারে বিচারাত থুড়া বিচারাত বার অইছি আমি। তুমার বাড়ি কানো রে বাবা, বাবা? বাড়ি আমার ফকির বাজার। ইয়া, অত দূরর বাড়ি নি? ইনো আইছলা কার বাড়ি? আইছলাম ও যেন আপনাইনতর গাঁওর রমজান যেন, ও তান বাড়ি। ও যে করামত বাত্তি যা? জি অয়, জি অয়। আপনে মুসব্বির আলী কাম নি? জি অয়, জি অয়। তা চিনইন না মনে হয় নি? জি না। ইয়া আল্লাহ। মুসব্বির আলীর সামনে আইয়া কইরা মুসব্বির আলী কে? ও আমার নাম মুসব্বির, মুসব্বির। কও কিতা বাবা, কিতা অইছে? আপনার নাম নি? জি অয়, জি অয়। আচ্ছা, আচ্ছা। আচ্ছা, কও সে বাবা। তে চাচা, অনো বও, তে বও, বও অনো। বাতু যা, ধর, পানি উনে। এ আল্লাহ, দেখো, খান তো কি মানুষ ইয়া। কিতা অইছে ইনো? তে আর অনো বই থাকো না, অনো যাইতায়। জি না, অনো বও। যাও, বাবা রে, আমি ওই যাইতাম এখানো। ও, তোমার মাত শুনে দম লাগে আমার। ও যে আপনাইনতর রমজান যেন, ও তান বাড়ি আইছলাম। তান লগে আমার বইনগু বিয়া দিছলাম। তে গেছলাম এখন। ওই, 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 শুনছি। শুনছইন নি, তাইন ফকির বাজার বিয়া করছইন। জি, ওই। ও আমার বইনগু দিছলাম আর কি, ও গেছলাম এখন বইনগু আনাত। গেলে তাইন আমার লগে যা উল্টা পাল্টা মাতিলা আর কি। আমার এক হিসাবর কিতা পুরা বেইজ্জত করি বার করি দিছইন। ও আমি এক হিসাবর কান্দি কান্দি বাড়িত বার অইয়া আইছি। ও আইয়া এখন ও পাইলিছি রাস্তাত এক ভাইরে, ও ভাইয়ে আপনার কথা কইছইন, ও আপনার গেছে আইছি এখন। বাবা, বিচার দিছো, উপযুক্ত বিচার পাইবায়। মুসব্বির আলী গাঁওত আইয়া, আর তুমি বিচার পাও না, তে অইলো নি? অইলো নি বেটা? আও, তার চাচার গেছে আমি লিয়ে যাও, আমার লগে আও। মুসব্বির আলী গাঁওত আইছো তুমি, আর বিচার পাইছো না, মাতিল তুমি, আও। আচ্ছা, আউক্কা। আও, ও বেটার বাড়ি, আও। ও বাড়ি নি? ও, আও, আমার লগে। হ্যালো, ওট করি আও রে, গাড়ি আইছে। ওট করি আও। সালাম আলাইকুম। সালাম আলাইকুম। সালাম, ওয়ালাইকুম সালাম। কানো বুধ ভাই? যাইতাম ফুয়াগুর কইনা এটি চাবার। বুঝলাম না। ফুয়ার কইনা দেখা যাইতায়, যে হাজি ভাই ছুটিলে। বউ লগে আছে। আছে না নি? বউ লগে আছে। আর ফুয়ার কইনা দেখা তুমি যাইতায় নি? তে কে যাইতো, আমি যাইতাম না তে? কে যাইতো তে? ও যা, তো আমি যাইতাম বা। এ বেটা, হুতে তুমি কান থাকি আইলায়? ও তান মাতেউ আইছি। আচ্ছা, হুনো তে, তুমার ফুয়ার বউ দেখা যাইতায়, তুমি ছুটি গেলায় যে হাজি বাড়িয়া, বউ লইয়া দাঁড়াই গিয়া। তুমারে কে পারমিশন দিলো তুমার ফুয়ার বউ দেখতায় গিয়া? তুমার লাগি তুমার ও ফুয়ার বউর মুখ দেখা তুমার যাইজ নি? ওইটা কিতা মাতলায়? আমার ফুয়ার বউ দেখাত যদি আমি যাই না, যাইতো কে আরকবার? ই বেটির মুখ তুমার লাগি দেখা যাইজ নায়। ই বেটিগু দেখতো গিয়া তুমার ফুয়ায়, তুমার ফুড়িয়ে, তুমার বউয়ে, তারা কে দেখতা। তুমি আবার কে দেখাত যিতায় গিয়া? হ্যাঁ? তুমি দেখাত গেলে যদি ইগু তুমার কাটি যায়, তুমার যদি কাটি যায় ইগু। তুমার ফুয়ার বউর মুখ তুমার লাগি অউ সময় দেখা যাইজ অইবো, যে সময় তুমার ফুয়ায় কবুল কইবো। তুমি অউ মুখ দেখাত যাইতায় কি? তুমার ফুয়ায় কবুল কইছে নি? কবুল কইছে নি তুমারে? এখন তো তুমার লাগি ই বউর মুখ দেখা যাইজ নায়। এখন তুমি ই বেটির মুখ দেখতায় পারতায় নায়। তুমি ঘুরে যাও, তুমার ফুয়ারে দেও, যে বিয়া করতায় দেও। তারা যে তুমি যাইরায় গি, যে হাজি বাড়ি, খানে জলদি অটো আই যিবো। তুমি যে ফুয়ার বউর মুখ দেখাত, আর ফুয়ার বউ দেখাত গেলা গিয়া, তুমার কাটি গেল, তুমার মনো অন্য কিছু একটা আই গেল। সব যাইবে না, ওটা তুমি সব নষ্ট করতায়। যে সময় তুমার ফুয়ায় কবুল কইবো, অউ সময় ই ফুয়ার বউর মুখ দেখা তুমার যাইজ। এরা কিছু তুমি মুখ দেখতায় পারো না। কিছু মানুষ আছে বারই গেলা, হাজি বাড়ি ফুয়ার বউ দেখাত, ফুয়া বাড়িত থইয়া। ফুয়া বাড়িত থইয়া, কিমান ফুয়ার কাটিল না, তুমার কাটি গেল, অইবো নি? জলদি ঘুরে ঘরো যাও। গিয়া ফুয়া দেখাত দেও। বইনরে দেও। ফুয়া মারে দেও। যারায় গি তুমি ফুয়ার বউ দেখাত। নাচি নাচি যারায় গিয়া। বুঝা যার ই ফুয়ায় কবুল কইলিছে। তাইন গিয়াউ দেখিলতা মুখ। যত সময় তুমার ফুয়ায় কবুল কইছে না, ই বউর মুখ দেখা তুমার যাইজ নায়। ও তুমার ফুয়ার বউ অইছে না। ফুয়ার বউ অউ সময় অইবো, যে সময় ফুয়ায় কবুল কইবো, অউ সময় তুমি মুখ দেখতায় পারবায়। কানো গো মাই আমারে পানি দে, কানো গো মাই আমারে কাপ চা দে। অউ সময় মাততায় পারবায়, মিঠা সুরে মাতা লাগবো। কানো গো মাই, অবায় আও, কানো রে বাবা, অবায় আও, মাই গো আমার মাথা দেও, অউ সময় মাততায় পারবায়। যারায় গি ফুয়ার বউর মুখ দেখাত, ফুয়ার বউ কাটান থান যিতে গিয়া। অখন আমি কিতা কামে আইছি হুনো, আবার তো বাধ্য অইছে। আর নাইজ বউত বড় একটা গুনার কাম করতে গেছলায় গিয়া। কেউ যাইও না, কেউ যাইতেও দিও না। এখন আমার কাম কিতা জানো নি? কিতা কামে আইছি? অউ যে চিন্তা তো তুমার পুতরা। ও বা পুতরা এগু। তুমার অউ যেন বিয়ার পুতরা। অউ যেন জর সম্বন্ধিক। রমজানর। রমজানর, রমজানর। ও আইছে তার বেটার বইন কিন্তু, বেটা থাকে বিদেশ। আচ্ছা। রমজানর বুঝি কিতা বকাবকি করি দিলে, বেটা কান্দি কান্দি আইছে বাজার। আমরার গাঁওর অউ জয় ভাইয়া আমার কথা কইছে। বেটা আমারে গেছে গিয়া মুসব্বির আলী, কিবা কইলাম আমি। আমি যাইতাম আসলো, সারা তার দুখ শুনিয়া কইলাম, "তার তো বাপ নাই, চাচা বাড়িত আছইন।" আচ্ছা, আচ্ছা। তান গেছে আমি, তান লিয়ে গেছে গিয়া, মেয়েকে খেতলাই করলো। তো বেটি দেখো, আটাই দে আর গাড়ি আমার ঘুরাই দেও। আর কাইলকু অউ ফুয়া দেখাত দেও, ফুয়ার লগে বইন দেও, তুমার ফুড়ি দেও, ফুয়া দেও, তুমার বউ দেও, দেখো গিয়া, তুমি দেখা যাইও না, যাও, না করিয়া যাও। আর নাও, তুমার অউ বাতি বাড়ি শেষ করিয়া আই। এখন রাত না করো। আইও না রে, আইযার। বাদ দিলাম, আইযার। আমার ঠাকু ভাই না কতরা। বুঝো? বুড়া বেটা বাড়ি নাচি নাচি, ফুয়ার বউ মুখ ও বা, ইতারে ও। আচ্ছা, মুই যাই। হ্যাঁ। ফুয়ার বউ দেখাত লাগে, তোর যে কাটি যায়। কাটি যায় তো। মাত এখনো ফালাইবার নাই, মাত ঠিক আছে এখন। যে তো আগর জমানার মানুষ তো, আগর জমানা, আগর জমানা রইছে না এখন। হ্যাঁ? এখন ময়দা পাউডারর জমানা। হ্যাঁ? ময়দা পাউডার, ওটা জমানা। Stick, lipstick, complete সব সিনাবিট, ওটার তো জমানা এখন। ওটার জমানা না নি। আও। আমি অতখান জানি আর না, বুঝছো না নি? আমি আরো তোমার বউ, তুমি আমার বিয়া করছো, আগর জমানা করছো তো খালা বিয়া করা বেটি এগু। ওই বা। আজকাল তোমার খালা খুলা নাই। গিয়া সুন্দর বেটি মুতো দেখা, তুমি পাগল অই যিবি। যার গিয়া মাত এখনো ফালাইবার নাই। ফুয়ার বউ দেখাত। আও। যাও রে, যাও রে, আইজ বাদ দেও রে, আইজ। আইজ আর নাই। আও। আমার লগে আও। আটক কসাই, আটক কসাই। তোমার বাতি যাবে একটা আন্তু আন্তু যাবে। আচ্ছা, যাই না তে, জানি গিয়া বিষয়টা কিতা জানতাম অইলো কিতা? গিয়া। ওই বা কিতা করলো? তার বেটা পুরা জানি আর নাই। তার দ্বারো যাই, চলো কুয়া। তার বেটা বন্ধু। আনে বাতাই আচ্ছা, না। আপনে তো আইছইন লইয়া যে সময় আমার কাছে। তে তো ঠিক আছে, ভালা অইছে আরো। ইটা গাঁওর বদনাম। আপনেও তো একজন বিচারক না নি বা। আও, আর আমিও তো গার্জেন হিসাবে আইছইন জানে, হ্যাঁ। গাঁওর বদনাম। অয়, অয়। ও, দেখি তো। আর ওপরে মাথায় গেছি। এ কি চাই? কেন লাগি ইটা করলো বাতি রে? হ্যাঁ? তুই বাতি রে, কেন লাগি ইটা করলো? দেখি তো। আও। এ তো ফুয়াটা ভালা। তো ফুয়া তো তার দরবারি ফুয়া না। গাঁও তো তার দরবারি। ভালা ফুয়া। ও। আচ্ছা, কোন সব বুঝো, যাও। দি, তোমার তো যাও তো। যাও তো। ও রমজান। রমজান বাড়িত নি রে ও? ও বারো ভাই, তুই দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বা, চেয়ার দুখান আনছাই রে বো। ও মা আছে। ও দেখান আছে, ওখানে যাও। জি, চেয়ার আনিয়া। চেয়ার খান আনছাই। বউক্কা, ওই তো। ও বউক্কা। ও, উঠে বেটা নু বও। চাচা, আখতা দেখি মুরব্বি সাবরে লইয়া কিতা অইছে, কিতা ব্যাপার? কিতা আমার পুতে ওরা লাগি একবার যা লাগু। ও মুসব্বির ওরা গেছে গিয়া নালিশ দের, বেটায় আমারে গিয়া এখন লইয়া আইতরা। ও কিতা ব্যাপার? ব্যাপার কিচ্ছু না। ব্যাপার, ইটা কিছু খাসলতর দুষ আছে। চুপ বেটা, ভালা করি মাত। দম লও, আর মাতিও না। ই ফুয়া জীবনত গরম গরম মাতিস না। এত কিন্তু রহস্য আছে মাতো। কিতা অইছে ব্যাপারটা? আমার ভাঙ্গিয়া কও, তুই মাতি না। চাচারে কইয়ার, ই গাঁওত তো আমারে হুরু থাকি আপনে দেখতরা। কুনুদিন কেউরর লগে দরবার দিয়ান আপনে পাইছইন? না, পাইছি না। মানষর লগে যেন জুরে খাউকিউ বালা, অয়। কেউরর লগে যেন দরবার, ইটা তো চাচা কুনুদিন পাইছইন না? না, পাইছি না। আইজ আমি খুব দুঃখে, খুব দুখ পাইছি, আর দুঃখে তানে কিছু বকাবকি করিলিছি। বুঝছি না, দুখ কিতা পাইতে বেটা? দি ভাঙ্গাইয়া কও, ভাঙ্গাইয়া কও। দুখ অখান আপনে হুনউক্কা। তানর বইনগু হঠাৎ খুব বেমার পড়ছে। ফোনে খবর আত্তর লইছইন, জিগাইছইন। যেদিন খবর পাইলা আমি হসপিটাল লইয়া গেছি গিয়া। অউ দিন থাকিউ ফোন করা নাই, কুনু কন্ট্যাক্ট নাই। আমরা যুদি ফোন করি, আমার বউয়ে কয়, "একটা বার ফোন লাগাই দেও, আমার ভাইর লগে মাতি, বাঁচমু কি মরমু।" কিন্তু phone busy, not reachable, কুনু সময় সুইচ অফ। অখন হুনউক্কা, আমি আমার কষ্ট মষ্ট করি যেলাউ পারি, হসপিটাল থাকি আল্লার হুকমে আল্লায় শিফা করছইন, ওষুধ ডাক্তরে ওষুধ উষুধ দিছে, দিয়া বালা করি লইয়া আইছি। অখন আইছইন তাইন নাইওর নেবার। অউ আমি তানে কুদাইয়া খেদাই দিছি। কইছি, "আমার ইবায় আর আইও না।" কিতা রে বউ, কুনু বাপ আছইন নি? জি না চাচা, আমরার বাপ তো বাক্কা আগে মারা গেছইন, কয় বছর অইয়া আছে। বুঝছি, তুমার হউর নাই না নি? জি না। এরলাগি সবর করিলাও। ফুড়িন্তর বাপ দুনিয়াত না থাকলে ফুড়িন অবহেলা অই যায়, বুঝছো নি? অউ ফুড়ির বাপ নাই, যদি বাপ থাকতো, তে অউ বিপদর সময় আইলো অনে। ইগু তো ভাই, মনো করছে কিমান গেলে টেকা দেওয়া লাগতো পারে, অতালি মনে আইছে না বেটা। আগে সবর করিলাও, আই বাপ নাই কিতা করবায়, তুমি এতিম এগু আনিলাইছো। আল্লায় কইছইন, আল্লার রসুলে কইছইন, এতিম অনাথ দেওয়া সওয়াব। মনো করো তুমি সওয়াবর উদ্দেশ্য করি খাইলাও, আর জবরদস্তি করিও না। আর যদি বাপ থাকতো দুনিয়াত, যদি কুনু ফুড়িয়ে বাপরে যদি কয়, "আব্বা, বলে আমারে আসমানত ধরি আনি দেও তেরা", বাপে ধরে দিতো পারউক আর না পারউক, কত চেষ্টা করবো আনি দিবার লাগি। বাপ এমন এক জিনিস। আব্বা তুই যাই কইলো, বইন বেমার, খুব ফোন করলায়, যেদিন হুনলায় খালি হসপিটাল লইয়া যাবো অই গেছে, আর ফোন বাদ দিলে, ওইটা কি? ও বা ঠাকু ভাই, আমার তো ভাতিজা এগু ইলা নায় রে। ইটা কুনুদিন হুনছি না ইটা ব্যবহার, বুঝছইন না? এই দম লও, তুমি তো দম লও। আচ্ছা। কিতা লাগিল, কও চাইন? অউ যেন তাইন ফোনর কথা যেন কইতরা, আমি তো হনো কামো কাজো নানি, খুব ব্যস্ত আছলাম। হকল সময় আমি ফোন উঠাইতাম পারছি না, বা কুনু সময় ফোন রিসিভ করি মাততাম পারছি না, কুনু সময় আমি mobile switch off করি রাখিছি, মালিক সামনে আইও, গতিকে আমি তান ফোন রিসিভ করতাম পারছি না। তাইন বাবরা এখন আমি যেন পয়সা দিলাইমু করি, আমি আমার ফোন রিসিভ করছি না বা আমার বইনরে খবর লইছি না। ওবা করামত, তোমার ভাতিজা ইলান আমি জানি। হুনো, ফোন যেছাখানতে করা যায়, আস্তা দিন যদি কাম করো, ফাঁকি দি একবার ফোন করা যায়, বুঝছো নি? বেটায় যেখান কর মাত তো ইখান মিছা নায়। দেখো, আমরা বিচারি মানুষ, আমরা যে কেউর পক্ষ অইয়া মাততাম নায়। আসল মাত অইছে গিয়া ফুড়ির বাপ নাই। আর যদি বাপ থাকতো, তে কাম ফালাইয়া ফুড়ি অসুখে ফুড়ি আটিয়া দিয়া আইলো না। তুমি ভাই গতিকে তুমি ইতা করছো। বেটায় যেখান কর, ইটা হাছা তো, যেখান মনো করছে বেটায়। তুমি কিমান টেকা না দিবার উদ্দেশ্যে ফোন করা বাদ দিলাইছো। তুমি যে সময় বুঝছো বইন অসুখে, তুমি কাম তুমি বাদ দিলাইলায় না। বাদ দিয়া খালি বইনর খবর লইলায় না। আমার বইন কিতর? তোমার বইন লইয়া মা থাকতো, তুমি সবসময় ফোনে যোগাযোগ করলায় নে। কোথাও করামত। মা ঠিক আছে তো। বাবারে, তুমি বাইরে তো ফুয়া অইতে পারো। আমার গেছে বিচারো কুনু অন্যায় অইতে নায়। বুঝছো নি কথা? হে যেখান কর, যে ধুলির মুঙ্গা ফালাইছো, কর নানি। ইতা হাছা কথা তো কর। ইতা করইন না। হুনো রে বা বাবা। বুঝছো নি করামত? আমি তারে বুঝাইয়ার বেটারে, যত কও, ও দেখো, বুঝাই। তোমার বেয়ারি পুতরা। ওরে বা। আর তুমিও উত্তেজিত অইও না। হুনো, বইনিন্তর, ভাইয়াইন্তর উপরে দাবি থাকে। আইজ তুমি তো, তোমার ঘরর মনে হয়, বইন তোমার বড় মনে কয়। জি। প্রধান তুমি, আইজ তারার বাপ নাই, ইতা ফুড়িন্তর। আর তুমি ভাই, তুমি তার বাপর সমান জবাব দিয়া দিতায়। আর বইনিন্তে যে সময় নানি ভাইয়াইন্তে খুঁজখবর করইন না, ইতা আনি করি দম ফালাইন। বুঝছো নি? আল্লাহর আরশ পর্যন্ত বেজার অই যায়। বুঝছো নি? তুমি তো এমনি মনে করতায় নি যে বইন এগুর আমি ফোন করলে মনে হয় বইনে আমি টেকা 2-4 হাজার দেওয়া লাগবো। তে কাম নাই, অগুন বাঁচাইলাই, টুটেল না। আর যদি এই বইনে যদি আল্লাহর কাছে কান্দে, যে আমার ভাই আমার খবর লইল না, তে আল্লায় ধরি লইবো, তোমার এই দিলে টেকা কিবা 5000, কিবা বেটা নাও, কিবা বেটা কইল না, লাগতো নায়। আর কিবা নিলেও কিয় নেই, কিন্তু তোমার ক্ষতি অইবো কয়েক হাজার টেকার। বুঝছো নি কথা? বইন তো দাবি থাকে বেয়াইন্তর উপরে। রহমত মিয়া। হ্যাঁ, কউক্কা। আমি কিতা মাততাম? জি অয়। বিচার তোমার ঘরো। জি অয়, জি অয়। আমার শেষ করি দেও। আর আমি বেটারে কিছু উপদেশ দিছি আর কি। কইয়া থাকু ভাইরে। ইতা তো আর জানরায় ই ফুয়াইগু কুন ধরনর। হয়তো কুন টেনশনে মনে হয়। অখন আপনে শেষ করি দিলাউক্কা, যাতে আমারে লইয়া আপনে আইছইন। আমার মনে হয়, আপনে অখান তারা দুইজনরে, এর লাগি এও খসা করি করছে, করছে ইতার দাঁড় খরচ করিয়া, রাগ গুছায় মাতি লাইছে। হুনো, মাত অইছে গিয়া। যত বেটাইন্তে ফুড়িন, বাগনিন, বইনিন বিয়া দিছইন, আর যত জানি খুজাইছইন না, কম খুজাইন। খবর লইয়া দেখি কথা, ফুড়ি বাগনিনর বাড়িত গিয়া, ইতার হউর বাড়িত দাম থাকে না। আর তোমার বইন বিয়া দিয়া যদি তুমি যদি মাসো একবার, 2 মাসো একবার বইনরে খুজাও, সবসময় বইনর বাড়ি যাও, আও, ই ফুড়ির হউর বাড়ির ইজ্জত থাকে। যে বইন বাগনি বিয়া দিয়া খুজাইন, এরার হউর বাড়ি সুখে খাইন, শান্তিতে খাইন, দাম থাকে। আর যেগুরে খুজাইন না, ই সারা জীবন হউর বাড়ি খালি থাকে, খুটার বাগি থাকে। অউ যে তুমি যে কাণ্ডটা করছো, আইজ যে আমার ই বাতুরা যে গরম, অউ তো মাতর লাগি তোমার বইনরে এক ফার মারবো, মাতর লাগি এক ফার মারবো, বুঝছো নি? ইতা করিও না রে বা, ইতা করিও না। বইনতর বদদোয়া লাগি গেলে ধ্বংস অই যিবায়। আইজ তাই যদি আবার আল্লাহ আমার বাপ নাই, কিন্তু আমার ভাই আমারে খুজার না, আইজ হউর বাড়ি আমার মুখ তুলে দিয়া আটা লাগের, ধ্বংস অই যিবায় তুমি, বুঝছো নি? বইনিন, বাতিউজিন, বাগনিন, ইতারে খুজাইতায়, যত খুজাইবায়, অত দাম থাকবো হউর বাড়ি, অত ইজ্জত থাকবো। হউর বাড়ি কইবা, আমার বউগু আনলাম, 2 দিন বাদে বাদে ভাই আয়, খবর আনতো লয় আইয়া, বাগনি বাগনির খবর লয়, বইনর খবর লয়, দাম থাকবো। আর তুমি না যদি অউ বইনর বাড়ি গিয়া মিঠাই এক মশা নিবার ডরে, আর টেকা 1000 বইনরে দিলে বেউ ডরে যদি আও বাদ দিলাও, তে তো বড় বাদ জিনিস। আর রমজানরে কইয়ার, ইখান বাদ দিলাও। ও, তোমারও তো হউর নাই, আর তুমিও একটা এতিম ফুড়ি আনছো। আল্লাহর কাছে অখন বাদ দেওয়ার করার কিচ্ছু নাই। ইতা আমি কই, ইতা শতকরা ভাইয়াইন্তর মাঝে এক 10গু ভাই থাকইন, বইনর লাগি মায়া থাকে। আর নাইলে বেশিরভাগ ভাইয়াইন্তে বাপ মরা বইনরে খুজাইন না, ডরাইন যদি কিছু দেওয়া লাগি যায়। ওই ভাই, ইতা আজকাল কুনু ওলাও। হুনো, বইনতে যত মায়া করবা, যত চাইবা, আল্লাহ তোমার দণ্ড বাড়াইয়া দিবো। ওই, ওই, বইনতর হক আছে তো, দাবি আছে। আইজ তুমি যে বাড়ি যেখান আছো, ই বাড়িখান বইনর অংশ আছে না? আছে, আছে, নিশ্চয় আছে। হ্যাঁ? তাই আনছে নি গিয়া? না, নিশ্চয় আছে। সব বাদ দাও, তুমি অখন বাদ দিলাও। আর চাই দে বাবা, ইতা বাদ দিলাও আর। হ্যাঁ। আমার মাত অইলো গিয়া, ইবলা সম্বন্ধ দিত না নিবা, হ্যাঁ? ও। আর দোকান এখান মাতি লাইছে রাগ গুছায়। আচ্ছা ভাই, ইতা বাদ দেও, আর ও ফুয়া, ই ফুয়া তুইলা নাই, আপনার তো না আছে, তো বাবু শেষ করি দেউক্কা আপনে। আর রমজান অখন বাদ দিলাও। আমি কিতা বাদ দিতাম, চাচা? তাইরে, তার বইনরে যদি হে বুঝাই বাজাই পারে, হে অখনউ লইয়া যাউক। হদিনউ কান্দের, কারণ চউখর পানি ফালার, নিজরও খারাপ লাগের। অখন তারা বইন কিমান ফালাই দিছইন, আমি তো আমার বউ হুরুতা মুরুতা ফালাইতাম পারতাম না। হে বুঝাই বাজাই পারে, তে আইজও তার বইনরে লইয়া যাউক। ইয়া আল্লাহ, ধ্বংস অই যিবা, ধ্বংস অই যিবা। যদি বইনে কান্দে আর কয়, "আল্লাহ, আমার বাপ নাই, তোমার ভাই আমারে চাইছে না", তুমি ধ্বংস অই যিবা। বুঝছো নি? বইনতর খোঁজ খবর করিও। কিতা রে বউ? ওই বা। বইন বাগিনতর খোঁজ খবর করিও। আর মানুষ অইলায় নি? মানুষ অইলায় নি তুমি? আইজ তার বাপ নাই গতিকে তুমি খোঁজ করতায় না, মাত অইলো নি? যত বেটায় বইন বাগিনতরে খুজাইছইন না, অত বেটায় দিনে শান্তিতে খাইতরা না। দেখতে দেখইন, উপস্থিত শান্তি দেখইন। শান্তি দেখইন। বুঝছো নি কথা? একবার যদি বইনে কইলে মানি, আলি আল্লাহ, আমার ভাই খবর করে না, খালি দম ফালায় শেষ অই যিবা। এ সব বাদ দেও। আর তুমি তার কাছে মাফ চাও, তোমার তো সম্বন্ধিক, আর বাদ দেও ইখানতা। আর বইন, তোমারও কইয়ার গো, ইতা বাদ দেও। আর তুমি অখন মনে করিও যে আমার বাপ নাই আর, সবর করিয়া আর থাকো, আর কিতা করবায়। আর ভাইয়াইন্তে কইলে যাইও, বুঝছো নি? গুছা করিয়া পারতায় না আর, বুঝছো নি কথা? আরে গো মাই, বাপ নাই গতিকে মানও নাই, বুঝছো নি? এক বাপর ফুড়িলে কতখান মায়া, ইতা এক বাপে কইতো পারবো, বুঝছো নি? যদি আল্লায় নানি, হুনো করামত মিয়া, আইজ আমার ফুড়ি আল্লায় দিছইন, বিয়া দিলাইছি। দুনিয়াত যদি নানি, যেন ফুড়িন্তরে বিয়া না দিয়া ঘরো রাখা যাইতো, তে দুনিয়াত কুনু বাপে নাই তার ফুড়ি বিয়া দিল না। দিল না। দিল না কথা। না বা। মাত অইছে গিয়া, হুনুক্কা। বাপ মরার বাদে, মনে করো, ফুড়িন্তর শেষ। ফুড়িন্তর দুনিয়া অন্ধকার অই যায়। ও, আশা শেষ। হ্যাঁ। শেষ, শেষ। আয়, আর কিতা কইতা কইলো? ও, মাত অইছে গিয়া, আগর আমলো ময় মুরব্বিয়ে কইতা যে যার মা নাই, তার মান নাই, আর যার বাপ নাই, তার মাত্রা নাই। কইলাম মানে, বাপ মরলে দুনিয়া অন্ধকার। অয়, অয়, অয়। আইজ ফুড়ি কইবার জাগা নাই। নাই, জাগা নাই। এক জাগা ভাই, ভাইয়াইন্তে তো বেমুনি কইলাইন। আর বা, আবার বেটা করো না। দেও। ও, দেও বা, দেও। এরে। রাগে গুছায় ইতা কিছু মাতিয়া থাকি যে, আল্লাহ ওয়াস্তে মাফ দিও। আর আর তার বইনরে বুঝাইও। ও তাইন তান বইনরে বুঝাইয়া, পারইন তে অখনউ লগে লইয়া যাউক্কা। আচ্ছা, আর হুনো রে বা, আর বইনে যদি টেকা 2 টেকা খুজিয়া যদি দেও, মনে করো যখন দিলে কমি যাইবো। আর বইনে ভাই তা পয়সা খরচর ডরে। ইলা যদি মনে করো, তে দুনিয়ার শান্তি জীবনে পাইতায় নায়। ওয়াজ কইয়া দিলাম। বইনতরে সবসময় খিয়াল রাখিও, চাওয়া রাখিও। বুঝছো নি? বইন দিন আল্লায় দোয়া করইন ভাইর লাগি, আল্লায় কবুল করবা। যাও, যাও। বইনরে খুশ করি দিও। আচ্ছা। খুশ করি দিও। যাও। আর ওখানে উঠো। তো চলো আমরা যাই। দুনিয়াত যে ভাই। তো আর গেছুন গিয়া রে ভাই। বাপ মরার বাদেও। কমরও ধরি লাইছে, মাতিস না রে ভাই। দুনিয়াত বাপ মরার বাদেও। ওই। ফুড়ি অবহেলা অই যায়। ওই ইতা আমি যখন বুঝাইলাম, সব দুষ অইলো গি তুমার অউ বিয়ার পুত্রার। পুত্র অগুর। হেতু ফোন তুলছে না, মনে করছে তখন ফোন করলে একটা যে আমার বইন জামাই কয়, "টেকা 10,000 দেও।" এই তো মা। ও ফোন তুলছে না, এখন বুঝছে তো ভালা অই গেছে, ও ভাই। এই তো ব্যাপারটা তো দুনিয়াতে ওলা পড়ে গেছে এখন। আমার এক মাতে কয়, "ফলা কুদাই দেওয়া ভালা অইছে।" হ্যাঁ? ভালা অইছে। ও, হুশ অইছে। হুশ অইছে। ও, আইলে আর করতো না। আও, যাই গিয়া। ও, বইন অগুরে চাইবো। ওই, ওই। চাইবো অগুরে।